슈가터! 다시! 슈가터! 진짜... 안녕하세요 슈가터 뮤직비디오 반갑습니다 반갑습니다 여러분 한 살 더 먹었네요 축하드립니다 이것만큼 세상을 올바르게 살아가는게 없죠 저희도 한 살 먹었고요 하지만 우리 정신은 언제나 그 자리에 머물러있다는 여러분들의 행복도 그리고 브랜드 더 커지지 않고 그 자리에 머물러있기를 원합니다 감사합니다 새해 복 많이 받으시고요 새해 복 많이 받으세요 새해 복 많이 받으세요 새해 복 많이 받으세요 새해 복 많이 받으세요